राम राम हरे हरे कृष्ण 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 हरे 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 राम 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 हरे హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఈరోజు మనము 10వ రోజు భగవద్గీత యథాతథములోని 10వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా భగవద్ విభూతి యోగము అనేటువంటి అధ్యాయాన్ని మనము ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథములో అంటే 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో 10వ రోజు 10వ అధ్యాయమైనటువంటి భగవద్ విభూతి యోగము అనేటువంటి అధ్యాయాన్ని మనము ఈరోజు చూస్తూ ఉన్నటువంటిది. సో అంతకుముందు మనము భగవద్ విజ్ఞానము అంటూ అంటే ఈ జ్ఞాన యోగాలలో 7వ అధ్యాయం నుండి భగవద్ విజ్ఞానము అంటూ ఆ తర్వాత భగవత్ ప్రాప్తి 8వ అధ్యాయంలో భగవత్ ప్రాప్తి, ఇక నిన్న చూసినటువంటి 9వ అధ్యాయము పరమ గుహ్య జ్ఞానము అంటూ కృష్ణ భగవానుల వారు అర్జునుడికి తన మిత్రుడు మరియు శిష్యుడు అయినటువంటి అర్జునుడికి ఆయన బోధించినటువంటి అంటే పరమ గుహ్య జ్ఞానము అంటూ అంతకుముందు రహస్యము, మరింత రహస్యము, అత్యంత రహస్యము అయినటువంటి దివ్య జ్ఞానాన్ని నిన్నటి అధ్యాయంలో
ఆయన చెప్తాడు అర్జునుడితో, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయాపరుడవు కానందువల్ల ఈ పరమ రహస్యమైనటువంటి జ్ఞానమును మరియు అనుభూతిని నేను నీకు చెబుతాను. దీనిని నీవు తెలుసుకున్నట్లయితే, దీనిని అర్థం చేసుకున్నట్లయితే ఈ భౌతిక బంధాలన్నింటి నుండి కూడా నీవు ముక్తుడవవుతావు అంటూ చెప్పినటువంటి అంశాన్ని మనం నిన్నటి అధ్యాయంలో చూసాం. ఎందుకంటే ఆ భగవంతుడి గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా భక్తుడు వివేకవంతుడు అవుతాడు అని చెప్తారు. అందులో ముఖ్యంగా శ్రవణ పద్ధతి అంటే నవవిధమైనటువంటి భక్తి మార్గాలలో శ్రవణము సరళమైనది, సులభంగా ఆచరించగలిగేటువంటిది కనుక భగవత్ కథలు శక్తిపూర్ణాలుగా ఉన్నటువంటివి. కాబట్టి ఆ భగవంతునికి సంబంధించినటువంటి కథలు భక్తుల మధ్య చర్చకు వచ్చినప్పుడు, సో భక్తుల ద్వారా ఆ భగవంతుని యొక్క లీలలను విన్నప్పుడు అవి మరింత శక్తిపూర్ణాలవుతాయి. వాటిని తెలుసుకోవచ్చు. తద్వారా ఈ భవబంధనాల నుండి బయటపడతారు అంటూ చెప్పినటువంటి అంశాన్ని నిన్నటి అధ్యాయంలో పరమ గుహ్య జ్ఞానము అంటూ చెప్పినటువంటి చివరికి ఆయన చెప్పినటువంటి మరి రహస్యం ఏంటి నిన్నటి అధ్యాయంలో మనం చూసినటువంటిది అనుకున్నట్లయితే ఆయన చివరికి చెప్తారు, మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవ ఆత్మానం మత్పరాయణః. ఆ కృష్ణ భగవానుడు చెప్తాడు, ఓ అర్జున, నీ యొక్క మనసును సదా నా గురించి ఆలోచించడంలో నిమగ్నం చేయు. నా భక్తుడివి కమ్ము, నాకు నమస్కరింపుము, నన్ను పూజింపుము. పూర్తిగా నాయందే ఆ విధంగా లగ్నం చెందిన నీవు తప్పక నన్ను చేరుకుంటావు అంటూ ఆ భగవద్ధామాన్ని, అంటే జీవుడు ముక్తి పొందేటువంటి మార్గాన్ని నిన్నటి అధ్యాయం అంతిమంగా ఆయన మనకి తెలియచేసినటువంటి విషయాన్ని చూసాం. సో కాబట్టి ఈ కలుషితమైన భవబంధనాల నుండి బయటపడడానికి భక్తి, కృష్ణ భక్తి భావనయే ఏకైక మార్గము అనేటువంటి విషయము నిన్నటి చెప్పబడినటువంటి ఆ పరమ గుహ్య జ్ఞానము. సో ఇక మరి ఈరోజు ఇంకా కొంత ఆ భగవంతునికి సంబంధించినటువంటి అంశాలను ఆయన తెలియచేస్తున్నారు. భగవద్ విభూతి, ఆ భగవంతుని యొక్క ఐశ్వర్యాలు, ఆ భగవంతుడి ఈ భౌతిక జగత్తులో ఏ విధంగా ఉన్నాడు అనేటువంటి అంశాలను ఆయన ఇంకా మరికొన్ని ఆ అంశాలను ఇక్కడ తెలియచేస్తూ ఉన్నారు శ్రీకృష్ణ భగవానుడు. శ్రీ భగవాను వాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రియమానాయ వక్ష్యామి హితకామ్యయా. సో ఆ శ్రీకృష్ణ భగవానుడు అర్జునుడితో ఇలా అంటూ ఉన్నాడు, మహాబాహువులు గలవో అర్జున, నా మాటలు మళ్ళీ విను. నిన్న చెప్పారు కదా, సో ఈ పరమ రహస్యమైనటువంటి జ్ఞానాన్ని ఈ వినడం వల్ల నీవు ఈ భవబంధనాల నుండి ముక్తి పొందుతావు అర్జున అంటూ నిన్నటి ఆ రహస్యమైనటువంటి పరమ రహస్యం, పరమ గుహ్యమైనటువంటి జ్ఞానాన్ని చెప్పి మళ్ళీ అంటూ ఉన్నాడు కృష్ణ భగవానుడు అర్జునుడితో, మహాబాహువులు కలిగిన వాడా ఓ అర్జున, నా మాటలు మళ్ళీ విను. ఎందుకంటే ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా భక్తుడు వివేకవంతుడు అవుతాడు. కనుక మళ్ళీ విను. నీవు నాకు ప్రియమైన మిత్రుడు అవడం చేత ఇంతకు ముందు వివరించిన దానికంటే కూడా నీకు ఈరోజు, అంటే ఈ సమయంలో ఉత్తమమైన జ్ఞానాన్ని నీ యొక్క హితము కొరకు, భగవంతుడి కోసం కాదు, మనం ఏది చేస్తున్నా భగవంతు సంబంధంలో మనం భగవంతుడి కోసం ఏదైనా చేస్తే అది మన హితం కోసమే అవుతుంది తప్ప అది భగవంతుని కోసం కాదు.
సో అందుకే ఆయన అంటున్నాడు, నీవు నాకు ప్రియమైనటువంటి మిత్రుడు కావడం చేత ఓ అర్జున, ఇంతకు ముందు వివరించిన దానికంటే కూడా ఉత్తమమైనటువంటి జ్ఞానమును నీ హితము కొరకు తెలియచేస్తాను. అంటే భగవంతుడికి ఎప్పుడు మనం ఏం చేసినా అది మన హితం కోసమే అవుతుంది తప్ప భగవంతుని కోసం, భగవంతుడికి మనం ఏమీ చేయలేనటువంటి. సో అందుకే ఆయన అంటున్నాడు, ఓ అర్జున, ఇది నీ హితము కొరకే నేను చెప్తున్నాను, జాగ్రత్తగా వినవయ్యా అంటూ చెప్తున్నాను. నమే విదుసురగణాః ప్రభవం నమర్షయః అహమాదిర్హి దేవానాం మహర్షీణాం చ సర్వశః. సో ఆ కృష్ణ భగవానుడు అర్జున్తో అంటూ ఉన్నాడు, దేవతలకు గాని మహర్షులకు గాని నా పుట్టుక వైభవము తెలియదు. ఎందుకంటే దేవతలకు మరియు మహర్షులకు నేనే మూలము అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. ఎందుకంటే బ్రహ్మ సంహితలో చెప్పబడినట్లుగా శ్రీకృష్ణ భగవానుడే దేవాది దేవుడు. ఆయనే బ్రహ్మ, ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అంటూ ఆ బ్రహ్మే మరి ఆ కృష్ణ భగవానుడు వారిని దేవాది దేవుడుగా కీర్తించినటువంటి వాడు. నీకంటే గొప్పవాడు ఎవడూ లేడు, నీవే సర్వకారణ కారణము, నీవే సమస్త దేవతలకు మహర్షులకు కారణమని ఆ భగవంతుడి చేతే చెప్పబడినటువంటి అంశం. సో ఎందుకంటే ఇక్కడ మరి ఆ దేవతలకు కూడా మహర్షులకు కూడా భగవంతుని యొక్క వైభవము పుట్టుక గురించి తెలుసుకోలేరు. అందుకే ఇక్కడ బ్రహ్మ కూడా మోహానికి గురి అవుతాడు. ఇంద్రుడు కూడా ఆ కృష్ణ భగవానుని విషయంలో మోహం చెందినటువంటి ఉదాహరణలు మనం చూస్తాం. బ్రహ్మ ఆ కృష్ణ భగవానుడు ద్వాపర యుగంలో ఆ వృందావనంలో ఆయన గోవులతోనూ గోపబాలులతోనూ ఆయన ఉండి ఆయన కీర్తించబడుతూ ఉన్నటువంటి ఆ విషయానికి బ్రహ్మ, ఏంటి ఈయన మన కృష్ణుడేనా, ఆ సుప్రీం పర్సనాలిటీ ఆఫ్ ది గాడ్ హెడేనా, అంటే ఆ దేవాది దేవుడేనా, సర్వకారణ కారకుడేనా అని డౌట్ వస్తుంది. వచ్చి ఆ కృష్ణుడు గోవులు గోపబాలులతో ఉన్నటువంటి ఆ స్థితిలో ఆ గోవులన్నింటినీ కూడా తీసుకెళ్లి ఒక గుహలో బంధించి వేస్తాడు. అది గమనించిన శ్రీకృష్ణ భగవానుడు ఆ గోవులుగాను గోపబాలులుగాను తానే మారుతాడు. సో ఆ విధంగా మరి ఆ బృందావనంలోని అక్కడికి వస్తే ఆ గోవులను గోపబాలులను వారు అక్కడ ఉన్నటువంటి బ్రజవాసులు ఎంతో ఆప్యాయత, ఇంకా అంతకుముందు కంటే కూడా ఎక్కువ ఆప్యాయతతో చూస్తూ ఉంటారు. మరి ఆ బ్రహ్మ క్షణకాలం తేరుకొని ఏం జరుగుతుందో చూస్తుంటే మళ్ళీ యథావిధిగా గోవులన్నీ గోపబాలులంతా అక్కడ ఉంటారు. అరే ఏంటి, నేను తీసుకెళ్లి గుహలో ఉంచాను, మరి ఏంటి ఇక్కడ అంటే చూస్తే అక్కడికి వెళ్తే అవి యథావిధిగా ఉంటాయి. సో అప్పుడు బ్రహ్మ తన తప్పుని తెలుసుకొని ఆ కృష్ణ భగవాను శరణ చూస్తారని చెప్తారు. అలాగే ఇక ఇంద్రుడి గురించి అయితే గోవర్ధన లీల తెలిసినటువంటిదే. ఇంద్ర పూజ ఆపినందుకు ఇంద్రుడు ఆగ్రహించి ఆ వ్రజవాసుల పైన కంటిన్యూస్ గా వర్షాన్ని కురిపిస్తూ ఉంటుంటాడు. ఆ వర్షానికి అక్కడ వాళ్ళంతా అతలాకుతలం అవుతూ ఉంటే చిన్ని కృష్ణుడుగా ఉన్నటువంటి ఆ బాలుడుగా ఉన్నటువంటి తన చిటికన వేలుతో, మామూలుగా ఉట్టిగా మనం చెయ్యెత్తి కొద్దిసేపు ఉండడానికి కష్టం అవుతూ ఉంటుంది కదా, మరి చిటికన వేలుతో గోవర్ధన పర్వతాన్ని ఎత్తి ఆ వ్రజవాసులందరినీ కూడా రక్షించినటువంటి వాడు. సో ఆ విధంగా ఆ భగవంతుని యొక్క లీలలను అర్థం చేసుకోవడం అనేది దేవతలకు మహర్షులకు కూడా సాధ్యం కాదు అంటూ చెప్తున్నాడు. ఇంకా చెప్తున్నాడు, ఓ అర్జున, నన్ను జన్మరహితుడను అనాదిని అని సర్వలోక మహేశ్వరుడును అని తెలుసుకున్న వారు మోహమునకు గురికారు, మరియు వారు సమస్త పాపముల నుండి విముక్తి చేయబడతారు అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, బుద్ధి జ్ఞానమసమ్మోహ క్షమా సత్యం దమ శమః సుఖం దుఃఖం భావో భావో భయం చ
చ భయమేవ చ అహింసా సమతా తుష్టి తపోదానం యశో యశః భవంతి భావా భూతానాం మత్త ఏవ పృథగ్విదాః. సో ఇంకా చెప్తూ ఉన్నారు కృష్ణ భగవానుడు అర్జునుడితో, ఇంకా అంటూ ఉన్నాడు, బుద్ధి, జ్ఞానము, సంశయము మరియు భ్రాంతి రాహిత్యము, క్షమాగుణము, సత్యము, ఇంద్రియ నిగ్రహణము, మనోనిగ్రహము, సుఖదుఖములు, జనన మరణములు, భయ అధైర్యములు, అహింస, సమత్వము, తృప్తి, తపస్సు, దానము, కీర్తి, అపకీర్తి మొదలైనవి జీవుల వివిధ గుణాలన్నీ కూడా నా నుండే జనించాయి అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆయన చెప్తున్నారు ఇక్కడ, జీవుల యొక్క వివిధ గుణాలన్నీ కూడా అవి మంచివైనా చెడువైనా అన్నీ ఆ కృష్ణ భగవానుడు ద్వారానే సృష్టించబడ్డావి అనేటువంటి అంశము మనకి ఇక్కడ వర్ణించబడుతూ ఉన్నటువంటిది. సో కాబట్టి మరి ఆ ఇవన్నీ కూడా జీవులకు సంబంధించినటువంటి ఏదైనా మంచైనా చెడైనా అన్నీ ఆ భగవంతుని ద్వారానే ఇవ్వబడినవి అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఇంకా చెప్తూ ఉన్నారు, మహర్షయ సప్త పూర్వే చత్వారో మనవస్తతా మద్భావా మానసా జాత ఏషాం లోక ఇమా ప్రజాః. ఇంకా చెప్తున్నారు ఆయన, సప్త ఋషులు, వారికి పూర్వము సనక సనందనాదులైనటువంటి 4 మహర్షులు, 14 మంది మనువులు నా మానసము నుండి ఉద్భవించినారు. వివిధ లోకములందలి సమస్త ప్రజలు వారి నుండే జన్మించారు అర్జున అంటూ ఆయన ఇక్కడ మనకి విశ్వజనుల యొక్క వంశక్రమ సారాన్ని ఆయన మనకి ఇక్కడ వివరిస్తూ ఉన్నారు. ఎందుకంటే ఆ దేవదేవుని శక్తి నుండి జన్మించినటువంటి ఆ మూల జీవుడు బ్రహ్మదేవుడు, అతడే హిరణ్య గర్భుడుగా తెలియబడేటువంటి వాడు. మరి బ్రహ్మ నుండి సప్త ఋషులు, 7 ఋషులు, మహర్షులు, వారికి పూర్వము సనక సనందనాదులు అనేటువంటి సనకుడు, సనందనుడు, సనాతనుడు, సనత్కుమారుడు అనేటువంటి ఆ 4 మహర్షులు. సో మరి ఇక 14 మంది మనువులు. మరి ఈ 25 మహర్షులే, వీళ్ళే ఆ విశ్వంలోని సకల జీవులకు ప్రజాపతులుగా చెప్పబడినటువంటిది. ప్రతి లోకంలో నానా రకాలైనటువంటి ఆ ప్రజలతో నిండి ఉన్నటువంటిది, అదంతా వీరి నుండి వచ్చినటువంటిదే అనేటువంటి అంశాన్ని చెప్తూ ఉంటారు. ఇంకా చెప్తున్నారు ఆయన, ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో ఇంకా ఆ భగవానుడు చెప్తూ ఉన్నారు అర్జునుడికి, ఏమనంటే ఇక్కడ నా మహిమలను, దివ్య శక్తులను యథార్థంగా తెలిసిన వారు, అంటే ఆ భగవంతుని యొక్క మహిమలను, ఆ భగవంతుని యొక్క దివ్య శక్తులను ఎవరైతే యథార్థంగా తెలుసుకుంటారో, అలా తెలుసుకున్నటువంటి వారు విశుద్ధమైనటువంటి భక్తితో, అంటే నిశ్చలమైనటువంటి భక్తి యోగము ద్వారా ఆ భక్తి యోగంలో నెలకొంటారు అని చెప్తారు. మరి అలా
ఆ భక్తి యోగంలో నెలకొనడం ద్వారా ఆ భగవంతునిలో ఏకమైపోతారు అని చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావు లేదు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో మరి ఈ ఆధ్యాత్మిక పూర్ణత్వం యొక్క అత్యున్నత శిఖరాగ్రమే భగవద్ విజ్ఞానము అని చెప్తారు. సో మరి ఆ భగవద్ విజ్ఞానము ఆ భగవానుడి వివిధ విభూతులను దృఢంగా విశ్వసించినప్పుడే అది సాధ్యమవుతుంది అని చెప్తుంటారు. అలాగే ఇంకా మనకి భగవద్గీతలో ఈ అధ్యాయంలోని 8 నుండి 11 వరకు ఉన్నటువంటి 4 శ్లోకాలు భగవద్గీత యొక్క సారాంశం అంతా కూడా చెప్పబడినటువంటిది. సో కాబట్టి ఈ 4 శ్లోకాలని చతుశ్లోకే భగవద్గీత అని చెప్తారు. భగవద్గీత సారమంతా కూడా ఈ 4 శ్లోకాలలోనే కేంద్రీకరించబడినది అని చెప్తూ ఉంటుంటారు. మరి అందులో మొదటిదిగా ఉన్నటువంటి శ్లోకం అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం భూతా భావ సమన్వితాః. సో ఇక ఆయన చెప్తున్నారు ఇక్కడ, ఓ అర్జున, నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే సమస్తము నడుస్తూ ఉన్నది. దీనిని సంపూర్ణంగా తెలుసుకున్నటువంటి జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసములతో ఆరాధిస్తూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఆ భగవంతుని యొక్క ఐశ్వర్యాలను తెలుసుకోవడం వల్ల కలిగేటువంటి ఫలితాలను ఇక్కడ చెప్తూ ఉన్నారు. మరి ఆ భగవంతుని గురించి, ఆ భగవంతుని ఐశ్వర్యాలను గురించి తెలుసుకోవడం ద్వారా అత్యంత భక్తి విశ్వాసాలతో ఆ భగవంతుని ఎడ శ్రద్ధ విశ్వాసాలు ఏర్పడి ఆ భగవంతుణ్ణి ఇంకా ఎక్కువ భక్తి విశ్వాసాలతో ఆరాధిస్తూ ఉంటారు అని ఇంకా చెప్తున్నారు ఇక్కడ. మచ్చిత్తా మద్గతా ప్రాణ బోధయంత పరస్పరం కథయంతచ్చ మాం నిత్యం తుష్యంతి చరమంతి చ. సో ఇంకా చెప్తున్నారు, ఈ శుద్ధ భక్తులు అనేటువంటి వారు ఏంటంటే ఆ సమస్త భౌతిక జగత్తుకు ఆ భగవంతుడే మూలము అని, ఆ సమస్తము ఆ భగవంతుడి నుండే ఉద్భవిస్తుంది అని తెలుసుకున్నటువంటి ఆ శుద్ధ భక్తులు వారి యొక్క మనస్సును ఆ భగవంతుని యందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నాయందే సంతుష్టులై ఉంటారు. ఒకరినొకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాలను గురించి చర్చించుకుంటూ అత్యంత తృప్తిని పరమ హరే కృష్ణ పరమ ఆనందాన్ని అనుభవిస్తూ ఉంటారు అర్జున అంటూ చెప్తున్నారు అంశం. మరి ఆ భగవద్ధామాన్ని చేరుకోవడానికి ఎవరికి తెలివితేటలు ఇస్తారు అనేటువంటిది ఇక్కడ చెప్తున్నారు ఈ 10వ శ్లోకంలో. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాముపయాంతి తే. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధి యోగమును ప్రసాదిస్తాను. ఎవరైతే ఆ భగవంతుణ్ణి సదా ప్రేమతో ఆ భగవంతుణ్ణి అర్చిస్తూ ఉంటుంటారో అటువంటి వాళ్లకు ఆ బుద్ధి యోగాన్ని, అంటే ఇక్కడ బుద్ధి యోగము అంటే ఆ భగవంతుని గురించి భక్తిమైనటువంటి భావనలో నిమగ్నమయ్యేటువంటి విషయం. సో మరి ఆ బుద్ధి యోగమును నేనే ప్రసాదిస్తాను. సో దాని చేత వారు
నన్ను చేరుకోగలరు. ఎందుకంటే ఆ భగవద్ధామాన్ని చేరుకునేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నాడు. ఎందుకంటే భక్తితో, కృష్ణ భక్తి భావనతో, ఎందుకంటే మనిషి భగవద్ధామానికి వెళ్ళాలి అంటే భక్తితో పూర్తిగా కృష్ణ భక్తి భావనను చేపట్టినప్పుడు మాత్రమే ఆ కార్యము బుద్ధియోగంగా చెప్పబడి అది పరిపూర్ణతను చెందుతుంది అంటూ చెప్తూ ఉన్నటువంటి అంశం. మరి దానికోసం మనలో ఉన్నటువంటి ఈ అజ్ఞానం నుండి ఎలా బయటపడాలి, ఈ అజ్ఞాన అంధకారం నుండి ఎలా బయటపడాలి అనేటువంటి విషయాన్ని కూడా ఆయన ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి తేషామేవానుకంపార్థం అహమజ్ఞానజం తమః నాశయామ్యాత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం, మరి ఆ భగవంతుడు వారి పట్ల కరుణ చూపడానికి, అంటే అందుకే చెప్తున్నారు ఆ భక్తులు శుద్ధ భక్తులు, నేను వారి మీద కరుణ చూపడానికి వారి హృదయాలలోనే ఉండి అజ్ఞానం వలన కలిగినటువంటి ఆ అంధకారాన్ని, చీకటి ఏదైతే ఉందో దానిని ఆ వెలుతురుతో, ఎటువంటి వెలుతురు, తేజోవంతమైన జ్ఞాన దీపంతో నశింపచేస్తాను అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఎందుకంటే మరి ఆ ఆ హృదయంలో ఏర్పడినటువంటి మలినాన్ని తొలగించడానికి ఈ కలియుగంలో మనకున్నటువంటి ఏకైక మార్గము నామస్మరణ, ఆ భగవన్నామ స్మరణ. అదే హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి వేడుకున్నట్లయితే మరి ఆ వారి మీద కరుణ చూపడానికి ఆ భగవంతుడు వారి యొక్క హృదయాలలోనే ఉండే అజ్ఞాన అంధకారాన్ని పారదోలుస్తాను, అంటే తేజోవంతమైన జ్ఞాన దీపంతో నశింపచేస్తాను అర్జున అంటూ చెప్తాను. సో ఈ విధంగా శ్రీకృష్ణ భగవానుడు అర్జునుడికి బోధించిన తర్వాత అర్జునుడు ఇంకా అడుగుతున్నాడు. అర్జునుడు అడుగుతున్నాడు ఇక్కడ, అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆది దేవమజం విభు ఆహుస్త్వాం ఋషయ సర్వే దేవర్షి నారదస్తతా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. అర్జునుడు ఇంకా అంటున్నాడు, నీవు దేవదేవుడవు, పరంధాముడవు, పరిశుద్ధుడవు, సంపూర్ణ సత్యము నీవే, శాశ్వతమైన వాడవు నీవే, నీవు ఆది పురుషుడవు, అతీంద్రియుడవు, పుట్టుక లేనివాడవు, సర్వవ్యాప్తకుడవు, నారదుడు, అశ్వతుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులందరూ కూడా నీ గురించిన ఈ సత్యమును ధృవపరిచినారు. ఇప్పుడు నీవు స్వయంగా దీనిని నాకు ప్రకటిస్తూ ఉన్నావు కృష్ణ అంటూ అర్జునుడు పలుకుతున్నటువంటి ఆ అంశాలని ఇక్కడ మనకి తెలియచేస్తుంది. ఇంకా అంటున్నాడు అర్జునుడు, ఓ కేశవ, నీవు నాకు చెప్పిందంతా సత్యమని నా సంపూర్ణ విశ్వాసం. దేవతలు దానవులు కూడా నీ నిజ స్వరూపమును అంటే ఎరుగజాలరు అంటూ చెప్తున్నాడు అర్జునుడు. ఇంకా చెప్తున్నారా ఆ కృష్ణ భగవాన్ ఇక్కడ, అంటే దానికి స్వయమేవాత్మానాత్మానం వేత్తత్వం పురుషోత్తమ.
భూత భావన భూతేశ దేవ దేవ జగత్పతే. సో ఇంకా అర్జునుడు అంటూ ఉన్నాడు కృష్ణ భగవానుడితో, ఓ పురుషోత్తమ, నీవు సమస్త భూతాలకు మూలకారుణుడవు, అధిపతివి, దేవతలందరకు దేవదేవుడవు, ఈ జగత్తంతటికి నాదుడవు. నిన్ను గురించి నీవే స్వయంగా తెలుసుకుంటున్నావు. ఎందుకంటే మరి ఆ భగవాను గురించి అంతకు ముందు ఎవరూ లేరు కదా, మరి ఆ భగవానుడు చెప్తేనే తెలిసేటువంటిది. సో అందుకే మన ఇంట్లో కూడా మనం చూస్తూ ఉంటాం, మన పూర్వీకులు ఉన్నారనుకోండి, లేదా మన తల్లిదండ్రులే ఉన్నారనుకోండి, మన తాతలే ఉన్నారనుకోండి, వారు చేసినటువంటి విషయాలను, వారికి సంబంధించినటువంటి విషయాలు వారు చెప్తేనే మనకి సులువుగా తెలుస్తూ ఉంది. నేనే రీసెర్చ్ చేసి కనుక్కుంటా అంటే చాలా చాలా సమయం పడుతుంది, అది సరైన ఇన్ఫర్మేషన్ రావచ్చు రాకపోవచ్చు. కాబట్టి దానికి సంబంధించి అది తెలిసినటువంటి వాడు చెప్తేనే సరైనటువంటి అవగాహనగా ఉంటుంది. అందుకే ఇక్కడ చెప్తూ ఉన్నారు, ఓ పురుషోత్తమ, నీవు సమస్త భూతాలకు మూలకారకుడవు, అధిపతివి కూడా, దేవతలందరికీ కూడా నీవే దేవదేవుడవు, ఈ జగత్తంతటికి కూడా నీవే నాదుడవు, నీవే రక్షించి పోషించేటువంటి వాడు. మరి నిన్ను గురించిన నిజము నీవే స్వయంగా తెలుసుకుంటూ ఉన్నావు. ఇంకా చెప్తున్నారు, ఓ కృష్ణ, ఓ యోగేశ్వర, మరి నేను నిన్ను నిరంతరము ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి, ఓ దేవదేవ, ఏ ఏ స్వరూపాలలో నిన్ను నేను గుర్తుంచుకోగలను అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటి విషయం. సో దీనికి ఇక ఎందుకంటే మరి ఆ భగవానుడిని ఎలా స్మరించాలి, మరి అసలు ఆయన్ని ఎలా తెలుసుకోవాలి, ఏ ఏ రూపాలలో నిన్ను గుర్తు చేసుకోవాలి అనేటువంటిది ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నటువంటిది. ఇంకా అంటున్నాడు అర్జునుడు, ఓ జనార్దన, నీ యొక్క దివ్య మహిమలను మరియు అవతారాలను మరలా విస్తారంగా నాకు తెలపవయ్యా. నీ వచనామృతం వింటూ ఉంటే ఎన్నటికీ తనివి తీరడం లేదు. అర్జునుడు ఇంకా ఎందుకు కృష్ణ భగవానుడు వారిని కోరుకుంటూ ఉన్నాడంటే, నేరుగా ఆ కృష్ణుడి ద్వారానే వింటున్నాడు, కృష్ణ ముఖారవిందం నుండి వింటూ ఉన్నటువంటి విషయాలు. మరి సాధారణంగా కృష్ణ కథలను శుద్ధ భక్తులు చెప్తేనే ఎంతో గొప్పగా ఉండేటువంటివి. మరి అలాంటిది ఇక్కడ సాక్షాత్తు ఆ భగవంతుడే ఆ భగవత్ కథల గురించి చెప్తూ ఉన్నప్పుడు మరి అర్జునుడికి ఇంకా ఎలా తనివి తీరుతుంది, ఇంకా ఇంకా వినాలి అనిపిస్తుంది అట అర్జునుడికి. అందుకే అంటున్నాడు ఆయన ఇక్కడ, నీ యొక్క అవతారాల గురించి మరలా విస్తారంగా నాకు తెలపవయ్యా, ఎందుకంటే నీ వచనామృతం వింటూ ఉంటే నాకు ఇంకా తనివి తీరడం లేదు, ఇంకా ఇంకా నీ ద్వారా వినాలి అనిపిస్తుంది అంటున్నాడు అర్జునుడు. సో ఎప్పుడైతే ఆ విధంగా అడిగాడో అర్జునుడు, కృష్ణ భగవాను చెప్తున్నారు, శ్రీ భగవానువాచ, హంతతే కథయిష్యామి దివ్యా హ్యాత్మ విభూతయ, ప్రాధాన్యత కురు శ్రేష్ఠ, నస్త్యంతో విస్తరస్య మే. సో ఇంకా ఆ కృష్ణ భగవానుడు చెప్తూ ఉన్నాడు, ఓ అర్జున, నా దివ్య వైభవాలను గురించి అలాగే చెప్తాను. నువ్వు అడిగావు కదా, నా మిత్రుడవు, సో భక్తుడమైనటువంటి నీవు నన్ను అడిగావు కాబట్టి నేను అలాగే నీకు చెప్తాను. కానీ నా యొక్క విభూతులకు అంతమే లేదయ్యా, కాబట్టి అందులో కొన్ని ముఖ్యమైనటువంటి వాటిని గురించే నేను వివరిస్తాను, విను అంటూ ఆ కృష్ణ భగవానుడు అర్జున్తో చెప్తూ ఈ అంశాన్ని చూస్తూ ఉన్నాం. సో ఇంకా చెప్తున్నారా, ఇక మరి ఈ సృష్టిలో ఆ భగవంతుడు ఏ ఏ రూపాల్లో ఎలా ఉన్నారో అనేటువంటి విషయాలు తెలియజేస్తూ, అహమాత్మ గుడాకేశ సర్వభూత శయస్థిత, అహమాదిత్య మధ్యం చ భూతానామంత ఏవ చ. ఓ అర్జున, నేను సర్వభూతాల హృదయాలలో కూర్చుని ఉన్న పరమాత్మను, నేనే సర్వప్రాణులకు ఆది మధ్యము మరియు అంత్యమై ఉన్నాను. అంటే ఉత్పత్తి స్థానము, స్థితి, ప్రళయ కారణం కూడా
సో ఇవన్నీ ఇక్కడ ఉన్నటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి. సో కాబట్టి ఆ కృష్ణ భగవానుడే సర్వజీవుల యొక్క హృదయాలలో కూర్చున్నటువంటి పరమాత్మనే ఆ కృష్ణ భగవానుడు అని చెప్తున్నాడు. కాబట్టి మరి ఈ జీవులన్నీ కూడా ఆయన తర్వాత ఉద్భవించినవి కనుక నేను సర్వ ప్రాణుల ఆది మధ్యము మరియు అంత్యము తెలుసుకుంటాను అని చెప్తుంది. ఇక ఆయన చెప్తున్నారు ఆయన యొక్క విభూతులను గురించి. ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రానామహం శశి. ఆదిత్యులలో నేను విష్ణువుని, మరి తేజస్సులలో నేను ప్రకాశవంతమైన సూర్యుడిని, మరుత్తులలో నేను మరీచిని, నేను మరియు ఆకాశ నక్షత్రాలలో చంద్రుణ్ణి కూడా నేనే అంటూ ఆ కృష్ణ భగవానుడు వారు తెలియజేస్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు, వేదానాం సామ వేదోస్మి దేవానామస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానామస్మి చేతసా. సో ఇంకా చెప్తున్నారు ఆయన, వేదములలో నేను సామవేదమును, దేవతలలో నేను స్వర్గరాజు ఇంద్రుడను, ఇంద్రియములలో నేను మనసుని, జీవులలో నేను ప్రాణముని అంటూ ఆ కృష్ణ భగవానుడు తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటి. రుద్రాణం శంకరచ్చాస్మి విత్తేషో యక్ష రక్షసాం వసూనాం పావకచ్చాస్మి మేరు శిఖరిణామహం. సమస్త రుద్రులలో నేను శివుడను, యక్ష రాక్షసులలో ధనాధిపతి అయిన కుబేరుడను నేను, వసువులలో నేను అగ్నిని, మరియు పర్వతాలలో నేను మేరు పర్వతమును అంటూ ఆ కృష్ణ భగవానుడు తెలియచేసినటువంటి అంశాన్ని మనం ఇక్కడ చూస్తున్నటువంటి. ఇంకా చెప్తున్నారు, పురోదసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతి సేనానీనామహం స్కందః సంసారసాస్మి సాగరః. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, పురోహితులలో ముఖ్యుడైన బృహస్పతిగా నన్ను తెలుసుకోవాలి. ఆ పురోహితులలో ముఖ్యుడైనటువంటి ఆ బృహస్పతిగా ఆ భగవంతుడిని తెలుసుకోవాలనుకున్నారు. అలాగే స్నేహితులలో నేను కార్తికేయుడను, ఈ సేనాపతులలో ఎవరు దేవతల యొక్క సేనాపతులలో ఆయన కార్తికేయుడును అని చెప్తున్నారు. మరియు జలాశయాలలో సముద్రము నేను అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, మహర్షీణాం భృగురహం గిరామస్మ్యేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరణాం హిమాలయః. మహర్షులలో నేను భృగు మహర్షిని, దివ్య ధ్వనులలో నేను ఓంకారమును, యజ్ఞములలో నేను జపమును, స్థావరములలో నేను హిమాలయమును అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, అన్ని వృక్షములలో నేను అశ్వత్థ వృక్షమును అంటే రావి చెట్టును అని చెప్తున్నారు. దేవర్షులలో నేను నారదుడను, గంధర్వులలో నేను చిత్రరథుడను, సిద్ధులలో నేను కపలమునిని అంటూ ఆ భగవానుడు చెప్తున్నట్టు. వృక్షాలలో అతి ముఖ్యమైనటువంటి ప్రాముఖ్యతను కలిగినటువంటి
అశ్వత్థ వృక్షము అంటే రావి చెట్టు ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా ఇక్కడ చెప్పబడుతుంది. ఎందుకంటే అత్యంత ఎత్తైనది, అతి సుందరమైనటువంటి వృక్షాలలో అశ్వత్థ వృక్షము ఒకటి అని చెప్తారు. మరి అటువంటి ఈ అశ్వత్థ వృక్షంలో లో ఆయన అని ఆయన యొక్క ప్రాతినిధ్యం అని చెప్తున్నారు. అలాగే దేవర్షులలో నారదుడు, అలాగే గంధర్వులలో గాన గంధర్వులు అంటారు. సో ఇక్కడ మరి ఆ గంధర్వులలో చిత్రరథుడు చాలా ప్రముఖుడు అని చెప్తారు. అలాగే ధ్యాన సిద్ధులలో కపిలముని ప్రముఖుడిగా చెప్పబడుతూ ఉన్నటువంటి సాక్షాత్తు ఆ భగవంతుని యొక్క అవతారంగానే చెప్పబడుతూ ఉన్నటువంటిది ఆ కపిలముని గురించినటువంటి అంశం. సో అందుకే ఆయన ఇక్కడ చెప్తున్నటువంటిది, అన్ని వృక్షాలలో నేను అశ్వత్థ వృక్షమును, దేవర్షులలో నారదులను నేను, గంధర్వులలో నేను చిత్రరథులను, సిద్ధులలో నేను కపిలముని అంటూ చెప్తూ ఇంకా చెప్తున్నారు, అశ్వములలో అమృతం కొరకు సముద్రాన్ని చిలికినప్పుడు పుట్టినటువంటి ఆ ఉచ్చైశ్రవముగా నన్ను తెలుసుకో అర్జున అంటూ చెప్తున్నారు. అలాగే ఇక గజరాజులలో అత్యంత ప్రముఖమైనటువంటిది ఆ ఐరావతం. సో కాబట్టి గజరాజులలో ఐరావతము ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతుంది. అలాగే మనుషులలో రాజు ఆ భగవంతుని యొక్క ప్రాతినిధ్యము అని చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు ఆయన, ఆయుధానామహం వజ్రం ధేనూనామస్మి కామధుకు ప్రజనచ్చాస్మి కందర్పః సర్పనామస్మి వాసుకి. ఆయుధములలో నేను వజ్రాయుధమును అంటూ చెప్తున్నాడు. ఆయుధానాం అహం వజ్రం, ఆయుధాలలో ఆయన వజ్రాయుధము అని చెప్తున్నారు. అలాగే గోవులలో నేను ఆ సురభి గోవుగా చెప్తున్నాను. మరి సంతాన ఉత్పత్తి కారణములలో ప్రేమ, మరి ఆ ప్రేమ దేవత అయినటువంటి మన్మధుడు ఆయన యొక్క ప్రాతినిధ్యంగా చెప్తున్నారు. అలాగే ఆ సర్పములలో వాసుకి సర్పము ఆ భగవంతుని యొక్క ప్రాతినిధ్యముగా చెప్పబడుతూ ఉన్నటువంటి. ఇంకా చెప్తున్నారు, అనంతచాస్మి గణాగానాం వరుణో యాదసామహం పితॄనామార్యమా చాస్మి యమ సంయమతామహం. ఇంకా చెప్తున్నారు ఆ భగవానుడు అర్జున్తో, ఓ అర్జున, అనేక పడగలు కలిగిన నాగులలో నేను అనంతుడను, జలవాసులలో నేను వరుణదేవతను, పితృదేవతలలో నేను ఆర్యముడను, నియమాలను అమలు పరిచేటువంటి వారిలో నేను యమధర్మరాజుని అంటూ చెప్తున్నటువంటి. ఇంకా చెప్తున్నారు ఆయన, ప్రహ్లాదచ్చాస్మి దైత్యానాం కాలకలయతామహం మృగాణాం చ మృగేంద్రోహం వైనతేయచ్చ పక్షిణాం. సో ఇంకా చెప్తున్నారు ఆయన, దైత్య దానవులలో అంటే రాక్షసులలో నేను భక్త ప్రహ్లాదులను, మరి ఇంకా అన్నింటినీ నియంత్రించే వాటిలో నేను కాలమును, జంతువులలో నేను సింహమును, పక్షులలో నేను గరుత్మంతుడను అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు ఆయన, పవన పవతామస్మి రామ శస్త్రభృతామహం జుషానాం మకరచ్చాస్మి శ్రోతసామస్మి జహనవి. పవిత్రం చేసేటువంటి వాటిలో నేను వాయువును, ఆయుధదారులలో నేను రాముడిని,
జలచరాలలో నేను మొసలిని, గ్రహించే ప్రవహించే నదులలో నేను గంగా నదిని అంటూ ఆ భగవంతుని యొక్క ప్రాతినిధ్యము ఈ భౌతిక ప్రకృతిలో ఆ భగవంతుని యొక్క విభూతులు ఏ విధంగా ఉన్నాయి అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ అర్జున, సమస్త చరాచర సృష్టికి నేనే ఉత్పత్తి, ఉనికి, అంతము. విద్యలన్నిటిలో నేను ఆధ్యాత్మిక విద్యను, వాదించే వాళ్ళలో నీ వాదాన్ని నేను అంటూ ఆ భగవంతుడు చెప్తున్నటువంటి. ఇంకా చెప్తున్నారు, సమాసములలో నేను ద్వంద్వ సమాసాన్ని, నేను నాశనం లేని కాలాన్ని, సృష్టికర్తలలో నేను బ్రహ్మమును అంటూ చెప్తున్నట్టు. ఇంకా చెప్తున్నారు, నేను సర్వాన్ని సంహరించే మృత్యువును. సో కాబట్టి కలుగబోయే సమస్తానికి మూలాన్ని నేను, స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యము, ఓర్పు అన్నీ నేనే అంటూ ఆ భగవంతుడు తెలియచేస్తున్నటువంటి అంశాన్ని చూస్తూ ఇంకా చెప్తున్నారు, నేను సామవేద గానాలలో బృహత్సామముని, ఛందస్సులలో నేను గాయత్రిని, మాసాలలో మార్గశిర మాసాన్ని నేను అంటూ చెప్తున్నటువంటిది. సో ఆ విధంగా భగవంతుని యొక్క ప్రాతినిధ్యము ఈ జగత్తులో ఏ విధంగా ఉన్నది అనేటువంటి విషయాన్ని ఆయన ఇక్కడ చెప్తున్నటువంటి. ఇంకా అంటున్నారు ఆయన, వృష్ణీనాం వాసుదేవోస్మి, పాండవానాం ధనంజయ, మునీనామప్యహం వ్యాసః, కవీనాముషనా కవి. యాదవులలో వాసుదేవుడను, పాండవులలో అర్జునుడను నేను, మునులలో గొప్ప వ్యాసుడను. సో మునులలో ఆ వ్యాసుడు, అలాగే గొప్ప ఆలోచనాపరులలో శుక్రాచార్యుడు, ఆ రాక్షసుల గురువైనటువంటి శుక్రాచార్యుడు ఆ భగవంతుని యొక్క ప్రాతినిధ్యము అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, దండో దమయతామస్మి, నీతిరస్మి జిగీషతాం, మౌనం చావాస్మి గుహ్యానాం, జ్ఞానం జ్ఞానవతామహం. సో ధర్మ విరుద్ధతను అణిచే మార్గాలలో నేను శిక్షను అంటూ చెప్తున్నారు. విజయం కోసం ఆ ప్రాకులాడి, అంటే విజయాన్ని కోరుకునేటువంటి వారిలో ఆ విజయానికి కావలసిన వ్యూహం నేను అంటూ చెప్తూ, రహస్యములలో మౌనమును నేను, మరియు వివేకవంతులలో జ్ఞానమును నేను అంటూ ఆ భగవంతుని యొక్క ప్రాతినిధ్యం గురించి చెప్తుంది. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైన విత్తనమును, కదిలే లేదా కదలని ఏ జీవి అయినా నేను లేకుండా ఉనికిలోనికి రాదు అంటూ చెప్తున్నటువంటి అంశం. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప, ఏష తుద్దేశత ప్రోక్తో విభూతేర్విస్తరో మయా. ఇంకా కృష్ణ భగవానుడు ఈ విధంగా అంటున్నాడు అర్జునుతో, ఓ శత్రుంజయుడా, అంటే ఓ శత్రువులను జయించినటువంటి వాడా, నా దివ్య రూపములకు అంతమే లేదు. సో మరి నేను నీతో చెప్పిందంతా నా యొక్క అనంత విభూతుల యొక్క సూచన మాత్రమే అంటూ చెప్తూ ఉన్నటువంటి అంశం.
ఇంకా చెప్తున్నారు ఆయన, యద్యద్ విభూతి మత్సత్వం శ్రీమద్భూజితమేవ వా తత్ తత్ దేవా వగచ్చత్వం మమ తేజో సంశంభవం. ఇంకా చెప్తున్నారు ఆ కృష్ణ భగవానుడు, ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి అయిన సమస్త సృష్టులు కేవలము నా తేజస్సులోని ఒక్క అంశం నుండి ఉద్భవించునని తెలుసుకో అర్జున అంటూ చెప్తూ ఉన్నారు. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టవ్యాహమిదం కృత్స్ననం ఏకాంశేన స్థితో జగత్. ఓ అర్జున, ఈ వివరణాత్మకమైనటువంటి జ్ఞానం యొక్క అవసరం ఏమున్నదయ్యా? కేవలము నా యొక్క ఒక్క అంశమాత్రం చేతనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తూ ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. అందరికీ హరే కృష్ణ. జపించండి అందరు కూడా ఒకసారి. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో ఎవరైనా ఏవైనా డౌట్స్ ఉంటే హ్యాండ్స్ రైజ్ చేయండి, డిస్కస్ చేసుకుందాం. హరే కృష్ణ. హరే కృష్ణ. ఎవరికైనా ఏవైనా సందేహాలు లేదా మీరేమన్నా మాట్లాడదలుచుకున్నా, చెప్పదలుచుకున్నా చెప్పొచ్చు 1 or 2 పాయింట్స్ లో. హరే కృష్ణ. శ్రీదేవి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. అది నేను అసలు అట్లా అనుకోకుండా బెంగళూరు వెళ్ళాను ప్రభుజీ. అక్కడే ఉండిపోయాను, డేట్ గుర్తులేదు ప్రభుజీ. నిన్న 9వ అధ్యాయం వరకు షాక్ అయిపోయింది నాకు. ఓకే ఓకే మాతాజీ. అయితే రోజు అధ్యాయాలు చదువుకుంటున్నాం కానీ క్లాస్ అసలు మిస్ అయ్యింది లేదు ఎప్పుడు నేను. నిన్న అసలు చాలా రోజులైంది కదా, పెడితే వస్తుంది అని వ్యూలో పెట్టించుకున్నాను. చూస్తే ఉంది 9వ అధ్యాయం వరకు. ఎంత షాక్ అయ్యానంటే ప్రభుజీ, అసలు భలే షాక్ లోకి వెళ్ళిపోయాను. అది చెప్దామని ప్రభుజీ తెలియలేదు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఓకే, ఇంకెవరికి ఏమి లేకపోతే ఈ రోజుకి ఎండ్ చేసేసుకోవచ్చు. హరే కృష్ణ. సూర్యకుమారి మాతాజీ కూడా అన్నట్టున్నారు. శ్రీదేవి మాతాజీ ఓకే. హరే కృష్ణ. ఎవరికి ఏం లేదా? లేదు అంటే ఎండ్ చేసేసుకున్నాను వాళ్ళకి. ఓకే,
వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. श्रीमद् भगवद गीता की जय. हरे कृष्ण महामंत्रान की जय. श्रील प्रभुपाद की जय. अनंत कोटि वैष्णव वृंद की जय. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. రేపు మరలా కలుద్దాం. ఎండ్ చేసేస్తున్నాం.